މީ ގެ، މީ ކޮޓަރި، މީ މަދަރުސާ، މީ ކްލާސްރޫމް ނުވަތަ މީ މިސްކިތް. މީ ކުޑަކުއްޖެއްގެ ހަޔާތެއް ފެށިގެން ބޮޑުވެ ފޯދެމުން އަންނައިރު، އެ މައުސޫމްކަމަށް ހިޔާވަހިކަމާއި ރައްކާތެރިކަން ޔަގީންކޮށްދޭނެ ކަމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރާ އެންމެ މުހިއްމު ބިނާތައް. އެންމެ ފުރަތަމަ ގައިގަ އެއްލީ މިސްކިތް ތެރޭގަ. އޭރަކު ނޭނގެ ކީއްކަމެއް މި ވަނީ ކީއެއް. ދެން ފަހުން ފަހުން އައިސް ހެދުން ބާލާފަ ގައިގަ އަތްލާން ފެށީ. ދެން އެ ކަންތައްތައް ދެމިގެން ދިޔަ ފުދޭވަރަކަށް ދުވަސް ވަންދެން ހަނދާން ވާގޮތުން. 6 އަހަރު އޭރު ގުރުއާން ކްލާހަށް ދާން ފެށި އިރުގަ ދެން އެ ގެޔަށް ގުރުއާން ކްލާސް ބަދަލުކޮށްފަ ވެސް ހަމަ ކެރިޑް އޮން. ދެން ގައިގަ އަމިއްލައަކަށް އޭނަވެސް ހަމަ އަންޑްރެސް ކޮށްފަ ކަންތައްތައް ކޮށް، ދެން އެންމެ ސިވިއަރ ލެވެލްއެއްގަ ރޭޕް ވެސް ކުރި. އެ އަނދިރިކަމުގައި ތާށިވެފައި ތިބީ ކިތައް ކުޑަކުދިންތޯ؟ އެންމެ 8 މަހުގެ ކުއްޖަކު ރޭޕް ކުރި، 12 އަހަރުގަ ކުއްޖަކު ބަލިވެއިން. 10 އަހަރުގެ ކުއްޖެއްގެ ކުރިމަތީގަ އެ ކުއްޖާ ދައްކަމުން އޭނާގެ ބައްޕަ 15 އަހަރުގެ އަންހެން ކުއްޖަކު ރޭޕް ކުރި. ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމުގެ ކުށް ސާބިތުވެ ޝަރީއަތުން ހުކުމް އިއްވާ، ޖަލު ހުކުމެއް ތަންފީޒު ކުރަމުން ދިޔަ މީހެއް ފުރަ މާލެއިން ހަމަ ކުޑަކުއްޖަކާ ބެހިގެން އަނެއްކާވެސް ހައްޔަރުކުރި. މީ ތޯތޯ ވާހަކައެއް ނޫން. މީ ފެންނަން ހުރި ރަސްމީ މައުލޫމާތު. ފުރަތަމަ ގުރުއާން ކްލާސް އޮތީ މިސްކިތުގަ. އޭރު އަޅުގަނޑަށް ވާނީ 6 އަހަރު. ދެން އޭރު ގުރުއާން ޓެސްޓު ނަގާ ދުވަސްތަކުގަ what he would do is ހުރިހާ ކުދިން މިސްކިތުން ބޭރަށް ނެރޭނީ. ދެން ފަހަރަކު ކުއްޖަކު ޓެސްޓަށް ވައްދާނީ. އެހެން ވައްދާފަ ގައިގަ އަތްލާނީ. ދެން އުނގުމަތީގަ އިންނަން ވެސް ބުނާނެ. ދެން އޭރުން ވެސް އެނގޭ އެއަކުން ރެކެން ވިސްނާގަންނާކަށް އުނދަގޫވާކަން އެނގެނީ. ޕްލަސް އޭނައަކީ ތިމާގެ ބޭބެ. ދެން މަޑުމަޑުން އެހެން ފަށައިގެން ފަހަށް ދިޔަވަރަކަށް ކުރި ކަންކަން އިތުރުވަމުން ދިޔައީ. 6 އަހަރުން ފެށިގެން 9 ވަރަކަށް އަހަރު ވަންދެން މިސްކިތުގަ ކްލާސް އޮތް. އޭރު ކުޑައިރު އެހާ ޗަބީކޮށް ހުއްޓަސް 9 އަހަރަށް އެޅުނުއިރު ހުރީ ހިކިކޮށް. ހަނދާންވޭ ދުވަހަކު މޭމަތީގަ އަތްލާފަ ހާދަ ކުޑައޭ ބުނި ހަނދާން. ދެން ފުރަތަމަ ދުވަސްކޮޅު ހަމަ އާދައިގެކޮށް އުނގުގަ ބައިންދާ ހެދި. އޭރު ވާނީ 6 އަހަރު. ފަހުން ފަހުން އައިސް ބައިންދަން ފެށީ އޭނަޔަށް ކުރިމަތިވާހެން އުނަގަނޑުގެ ދެފަރާތުން ފައި ވައްޓާލާފަ އިނދެވޭ ގޮތަށް ލައިގެން ހުންނަ ހެދުން ތިރިކޮށްފަ ނޫނީ ތިރިން ލައިގެން ހުންނަ އެއްޗެހި ބާލުވާފަ ބައެއްފަހަރު އެގޮތަށް އުނގުމަތީގަ ބައިންދާނީ. އޭރު އެނގެނީ ގައިގަ އެއްޗެއް ޖެހޭކަން، އެކަމަކު މިވަނީ ކީއްކަމެއް އެއްގޮތަކަށް ވެސް ނަގައެއް ނުގަނެވޭ. ދެން އެހެން ބައިންދާފަ ގައިގަ އަތްލާ އެކި ގޮތްގޮތް ހަދާނެ. އަޅުގަނޑު ލައްވާ އޭނަގެ ލަދުވެތި ގުނަވަނުގަ އަތްލުން ކަހަލަ ކަންކަން ކުރުވާނެ. އަޅުގަނޑުގެ ގުނަވަންތަކުގަ އަތްލާ އަނގަ އަދި މޫނު އަޅުގަނޑުގެ ގައިގަ ޖައްސާ ހަދާނެ. ދެން އޭރު އެހެން ވަމުންދިޔައިރު ޑިފެންސް ނަގާކަށް ނޭނގެ. އެހެން އެ ހަދަނީ ކީއްވެގެން ކަމެއް ސުވާލު ކުރާކަށް ނޭނގެ. ކީއްވެގެން ކަމެއް ސުވާލު ނުކުރެވުނީ. އެކަމް އެއްފަހަރަކު ކްލާސް ކުއްޖެއް ކައިރީގަ ބުނިން ގުރުއާން ކްލާހުގަ މިހެން ވޭ ހެއްޔޭ. ދެން އޭގެ އަނެއްދުވަހު ގުރުއާން ކްލާހަށް ދިޔައިމަ އޭނަ އަހަނީ ބުނިން ހެއްޔޭ މި ކުއްޖެއް ކައިރީގަ މިހެން. It somehow gave me a warning މީ މީހެއް ކައިރީގަ ބުނަން ނުޖެހޭ ވާހަކައެކޭ. މަންމަމެންނަށް އެނގުންއިރު 13 އަހަރު އަޅުގަނޑުގެ އުމުރުން. އޭރު އެނގުނީ ކޮއްކޮޔާ ވެސް އޭނަ ބެހުނުކަން. ކުޑަކުދިންނަށް ކުރާ ޖިންސީ ގޯނާގެ ތަފާސް ހިސާބު އޮތީ އޮޅުން ބޮޅުންވެފަ. ޖެންޑާ މިނިސްޓްރީން ޝާއިޢުކޮށްފައިވާ ތަފާސް ހިސާބާއި، މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްގެ ތަފާސް ހިސާބު ވޭތުވެދިޔަ ދެ ބައި އަހަރަށް ބެލިޔަސް، ކުޑަކުދިންނަށް ކުރާ އެހެން އަނިޔާއާއި ބޮޑެތި މީހުންގެ ރޭޕް ކޭސްތައް ނުލާ ދުވާލަކު ދެ ކުދިންނަށް ވަނީ ޖިންސީ ގޯނާކޮށްފަ. މިއީ ރިޕޯޓް ކުރި އަދަދު އެކަނި އިނގޭތޯ؟ ރިޕޯޓް ނުކުރާ އަދަދު ވިސްނާލައްވާ. އެންމެ ފުރަތަމަ ވީގޮތަކީ ކޮއްކޮއެއްގެ އަންހެނުންގެ މަންމަ އެއްދުވަހަކު މި ބުނަނީ އަޅުގަނޑުގެ އެންމެ ކުޑަ އަންހެން ދަރިފުޅުގެ ކުލާސް ކުއްޖެއްގެ ކައިރީގަ ގުރުއާން ޓީޗަރު ބުންޏޯ އަދި ތިހުރީ ހަތިމު ނުކޮށޯ. ބުނީމަ އެކުއްޖާ ބުންޏޯ އަޅުގަނޑުގެ ކުޑަމީހާ ބުންޏޭ އެއީ ކުދިންނާ ބެހޭ މީހެކޭ. އެހެންވެ ތިމަންނަ ނުދާނަމޭ. އޭރު އޭނަ އުޅެނީ ގްރޭޑް 5ގަ އަދި. ދެން މި ބުނާ މީހާ ބުނެފި އަޅުގަނޑު ކައިރީގަ މިހެން މިހެން ވާހަކަތަކެއް އަހާލަބަލާށޯ ކުޑަ މީހާ ކައިރީގަ. ދެން އަޅުގަނޑު އަހައިފިން އެ މަންޖެ ކައިރީގަ. ހަމަ އަހާލާއިރަކު ރޯން ފަށައިފި. ތި ރޮނީ ކީއްވެހޭ ބުނީމަ ބުނެފި ތިއްތަ ކައިރީ ނުބުނާ މަތިންނޭ ބުނާނީ. ތިއްތައަކީ އަޅުގަނޑުގެ ދޮށީ ދަރިފުޅު. ތިއްތަ ގޮތެއްވެސް ވެދާނެޔޯ ވެސް ބުނި. އޭނަގެ ތިއްތަވެސް ދަނީ މި ބުނާ މީހާ ކައިރިއަށް ހަމަ ގުރުއާން ކިޔަވަން. ދެން އަޅުގަނޑު ބުނެފިން ދަރިފުޅާއޭ ބުނެބަލާށޭ. ބުނީމަ ދެން ބުނެފި ދެތިން ވާހަކައެއް ކިޔާވެސް ދިން. ތިމަންނަގެ މޭމަތީގަ ފަސްވަރަކަށް ފަހަރު ހިފިއޭ. ހަރުވާޅު ބާލާފަ އަތްލީއޭ. އޭރު އަޅުގަނޑުގެ ދޮށީ މަންޖެ ވަރަށް ބަލިވާތާ ފަސްވަރަކަށް އަހަރު ވެއްޖެ. ހަމަ ހުރެފަ ގަޔަށް ބާރުގަނޑެއް އަރާފަ، ތުރުތުރެއް އަޅާފަ، ކޮންމެވެސް ގޮތެއް ވަނީ އޭރު. އޭނަ ގަޔަކު ނުހުރޭ ވަރެއްވެސް. މިހެން ހަމަޔަށް ތެދުވެ އުޅޭހާ ވަރެއްވެސް އޭނަ ގަޔަކު ނުހުރޭ އެހެން ވާއިރު. ސްކޫލްގަ ހުންނައިރު ވެސް އެހެން ވޭ. އެހެން ވެފަ ހުންނަ ގަޑީގަ އަޅުގަނޑު ގޮސް ބައްދާލީމަ ހަމައެކަވެސް އެޅޭނެ. ދެން ވާނީ ކީއްކަން ނޭނގޭތީވެ ކޮންމެ ފަހަރަކު ޗުއްޓީވީމަ މާލެވެސް އަންނަ. މި ވާގޮތެއް ބަލާލަން ވެގެން ދެން. ކުޑަދަރިފުޅު އެ ވާހަކަ ދެއްކީމަ ހިތަށް އަރައިފި. މި ފަހަރެއްގަ މިކަހަލަ ކަމެއް ހިނގާތީވެ ވާގޮތަކަށް ވެސް ވެދާނެ. ދެން އޭނަޔާ ވާހަކަ ދައްކާލީމަ އެނގުނީ އޭނަޔާ ވެސް ހުންނަނީ ބެހިފަކަން. މިރަށު ގުރުއާން ކިޔަވައިދޭ އެހެން މީހަކު ނުހުރޭ. މީނަ އެކަނި މުދިން ކޯސް ހަދާފަ ހުންނަނީ މުދިމެއް އަދި މީނަ މީ. މިސްކިތުގަ އޭނަ އެންމެ ފުރަތަމަ ގުރުއާން ކުލާސް ފެށީ. ފަށާފަ އެންމެ ފުރަތަމަ މިސްކިތުގަ އޭނަ އަޅުގަނޑުގެ ދެ ދަރިންނާ ބެހުނީ ވެސް. އަސްލު އެކުދިންނަށް ހީވަނީ އެކުދިންނަށް ކުރަންޖެހޭ ކަމެއްހެން އެމީހުން އެ ކޮށްދެނީ. އެހެންވެގެން ކަންނޭނގެ އެ ވާހަކަ ނުބުނަނީ. އަޅުގަނޑަށް މިހާރު ސިފަވަނީ އެގޮތަށް. 5 އަހަރާ 6 އަހަރުން ފެށިގެން ކުރަން ފެށި ކަމެއްވީމަ، ގުރުއާން ކިޔަވައިދޭ މީހާ ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ އެމީހުންނަށް ސިފަވެފަ އޮންނަނީ. މިހެން މިކަން ވީމަ، މީހުން ހިތަށް އަރާފާނެ ބަލަންވާ ވަރަށް ދަރިން ނުބެލިގެންނޭ އެހެންވީ. އަޅުގަނޑުގެ ދަރިން އަޅުގަނޑު ނުލާހިކު ލޯބިން ބެލި. ރަށު މީހުންނަށް ވެސް އެނގޭނެ އެކަން. ދެން ކޯޓުގަ މައްސަލަ ޖެއްސީ 2007 ވަނަ އަހަރު. މިދިޔަ އަހަރު މައްސަލަ ނިމުނީ ސާބިތު ނުވާ ކަމަށް. ދެން މިހާރު އިސްތިއުނާފް ޝަރީއަތް ކުރިއަށް އެބަ ދޭ. ރޭޕްގެ ޝިކާރަކަށްވާ ކުދިންނަށް މުޖުތަމަޢުގެ ފަރާތުން ލިބެންޖެހޭ އެއްބާރުލުމެއް ނުލިބޭ. މަލާމާތް ރައްދުވޭ. އެކުއްޖާއާމެދު ނުބައި ނަޒަރަކުން ދެކޭ. ޖިންސީ ގޯނާގެ ސަބަބުން މީހުންނަށް ވަރަށް ގިނަ ތަފާތު ނަފްސާނީ މައްސަލަތައް ދިމާވޭ. އޭގެ ތެރޭގަ މިސާލަކަށް އަބަދު ބިރުވެރިކަމެއްގެ ތެރޭގަ ހުންނަން ޖެހުން، އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރު ގެއްލުން، މި މީހުންނަށް އޮންނަ އިތުބާރު ގެއްލުން، އެއްގޮތަކަށް ވެސް ކައިރީގަ މި އެންމެ ބޮޑަށް އަޅާލާ، އެންމެ ބޮޑަށް ރައްކާތެރިކަން ދޭންޖެހޭ މީހުންގެ ފަރާތުން މިކަހަލަ ކަންތައްތައް ދިމާވީމަ، އެއްވެސް މީހަކަށް އިތުބާރު ނުކުރެވޭ ގޮތް ދިމާވޭ. މީގެ ސަބަބުން ދިރިއުޅުމުގަ ވަރަށް ގިނަ ތަފާތު އެހެން ކަންތައްތައް ދިމާވޭ. އަދި ހަމަ އެއާއެކު މި ހުރިހާ ކަންތައްތަކަކާ އެކީގަ އަނެއް މި ޑިޕްރެޝަން، އެންޒައިޓީ މިކަހަލަ ބައިވަރު މައްސަލަތައް ވެސް ދިމާވޭ. ކުޑަކުދިންނަށް ދިމާވާ ޖިންސީ ގޯނާ، ކުރެވޭ ޖިންސީ ގޯނާގެ ސަބަބުން އަނެއް ދިމާވެދާނެ އަނެއް އުނދަގުލަކީ، އެ ކުއްޖާ ހަނދާން ނެތްކަމުގަ ވިޔަސް، މުޖުތަމަޢުގެ ފަރާތުން އެ ކުއްޖާއަށް އަބަދު އެ ކަންތައްތަކާ ބެހޭ ގޮތުން އިނގިލި ދިއްކުރެވޭ ކަމުގަ ވަންޏާ، އޭގެ ސަބަބުން އޭނައަށް އަސަރު ކުރާނެ. ބޮޑު މީހަކަށް ވެގެން ދިރިއުޅުމެއް އުޅޭއިރު ވެސް އަބަދު މީހުންގެ ފަރާތުން އޭނައަށް އަބަދު ކުށްވެރި ކުރެވޭ ކަމުގަ ވަންޏާ، އެހެންނޫނީ އޭނައާ ދިމާއަށް އަބަދު އެ ވާހަކަ ދެކެވޭ ކަމުގަ ވަންޏާ، އެއީ އޭނައަށް އެ ކަންތައްތަކުގެ ހަނދާން ނެތްކަމުގަ ވިޔަސް އޭނަ އޭގެ ލަދުވެތިކަމުގަ އުޅެން ޖެހޭނެ ކަމެއް. އެހެންމަ މި މުޖްތަމަޢުގެ ފަރާތުން އަހަރުމެން އެންމެން ކުރަން ޖެހޭ ކަމަކީ އެ މީހަކަށް ރައްކާތެރިކަން ދިނުން. އެ ޖިންސީ ގޯނާ ލިބުނު ފަރާތަކީ ކުށްވެރިއެއް ނޫން. އެ ކުރި މީހާ އެއީ ކުށްވެރިޔަކީ. އެހެންވީމަ އޭނަ ކުށްވެރިކޮށް އެ ވާހަކަ ދެއްކަމުގަ ވިޔަސް، އެ ލިބުނު މީހާ ރައްކާތެރިކުރުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ޖިންސީ ގޯނާ ކުރާ މީހުންނާ މެދު ފިޔަވަޅު ނޭޅެނީ ގާނޫނު ނެތިގެނެއް ނޫން. ގާނޫނުގައި ބަޔާންކޮށްފައިވާ އަދަބު ލުއިވެގެންނެއްވެސް ނޫން. ހުރިހާވެސް މައްސަލަޔަކީ އިހުމާލު. ފަރުދީ އިހުމާލު، މުޖުތަމަޢުގެ އިހުމާލު، މުއައްސަސާތަކުގެ އިހުމާލު، އަޅުގަނޑުމެން އެންމެނަށް ވެވޭ ބޮޑު އިހުމާލު. މިކަމަށް ހައްލު އޮތީ އިހުމާލުވާ ފަރާތަކާމެދު ފިޔަވަޅު އެޅިގެން.